কিছু সংখ্যক প্রবাসী ভাই অকলর বেটিন্তরে কইয়ার, অর্থাৎ হোম মিনিস্টার অকলরে কইয়ার, সারারে না, কারণ এখনো মানুষর বাচ্চাইন, মানষর জাত, বালা খানদানর মা বইন অকল এখনো আছইন। তবে কিছু সংখ্যক প্রবাসী ভাই অকলর বেটিন, অর্থাৎ হোম মিনিস্টার অকলরে কইতাম চাইয়ার, আপনারা থুড়া চিন্তা চর্চা করি দেখবা চাইন কথাটা কিলা অয়। আপনাইন্তরে যে ঘরো থইয়া সৌদি যাইন, দুবাইত যাইন, Kuwait, Bahrain, Oman, মস্কোর যাইন, কিতা লাগি যাইন? ই যাওয়ার উদ্দেশ্যটা কিতা? আপনাইন্তরে কষ্ট দেওয়া, আপনাইন্তরে ঠগ দেওয়া, আপনাইন্তরে ভুকা রাখবার লাগি যাইন, না আপনাইন্তর মুখো হাসি ফুটাইবার লাগি যাইন, আপনাইন্তরে বালা খাওয়াইবার লাগি যাইন, আপনাইন্তরে বালা ফিন্দাইবার লাগি যাইন? অউ জিনিসটা আপনারা চিন্তা করি দেখবা চাইন। কিছু সংখ্যক প্রবাসী ভাই অকল, আমি মনো করি যাওয়ার উদ্দেশ্য অইলো মা বইন অকলর মুখো হাসি ফুটাইবার লাগি, বালা খাওয়াইবার লাগি, বালা ঘরো রাখবার লাগি, বালা বিছনাত রাখবার লাগি, বালা একটা বাথরুম বানাইবার লাগি, সুখ শান্তির লাগিয়া যাইন। আর গিয়া তারা অউ ঠাটা রোদির মাঝে দিনরে রাইত করইন আর রাইতরে দিন করইন, মাথার ঘাম পাওর তলা বায় বাইয়া বাইয়া পড়ে। ইলাও প্রবাসী ভাই অকল আছইন, 2 বছর সৌদি আরব বা কুয়েত থাকইন, একটা গেঞ্জিও কিনইন না, একটা নতুন কাপড়ও বানাইন না, কিন্তু এই 2 বছরর ভিতরে ফ্যামিলিরে যত কিছু লাগে সারা দিয়া যাইন। মাসে মাসে হোম মিনিস্টারর অ্যাকাউন্টো টেকা থইতে থইতে 2 বছরে প্রায় 8 লাখ, 10 লাখ টেকা জমাও করিলাইন। 2 বছর বাদে ই প্রবাসী ভাইর মনর মধ্যে একটা আশা নিয়া, একটা স্বপ্ন নিয়া যে 2 বছর বাদে বাড়িত যাইমু, ফ্যামিলির লগে সাক্ষাৎ অইবো। আওয়ার বাদে দেখা যায় বেটি তো নাই নাই, 2 বছরর যে টেকা পয়সা, ই টেকা পয়সাও নাই। অউ সমস্ত মা বইন অকলর খেদমতো অনুরোধ করমু যে বেটা যে প্রবাসো গিয়া 2টা বৎসর বুকুত ফাত্তর বান্ধিয়া দিনরে রাইত করিয়া, রাইতরে দিন করিয়া, কষ্ট করিয়া, আপনাইন্তর মহব্বতে, আপনাইন্তর বাহলাইর লাগি যে বিদেশ থাকলা আর কষ্ট করলা, এই কষ্টটার মূল্য আপনারা কিতা দিলা? এই মানুষটা প্রবাসো গিয়া আপনারার লগে কি ভুল করছে, কি গাদ্দারি করছে, আপনারা যে অত রাম ঠগন দিয়া তার বেটার জিন্দেগিরে বরবাদ করি ফালাই দেইন? বালা করি বুঝবা কথাটা, সব মা বইন অকলরে কইয়ার না। ইলাও মা বইন অকল আছইন, নিজর স্বামী ছাড়া অইন্য কুন্তা বুঝে না। ইলাও মা বইন অকল আছইন যে স্বামী যদিও 2 বছর বহুত কষ্ট কররা, অলা কিছু ব্যবহার করইন, স্বামীর কষ্টরে মিটাই দেইন। ইলাও বালা খানদানর মা বইন অকল এখনো আছইন। কিন্তু যারা ধুকাবাজ, গাদ্দার, অউ গাদ্দার মার্কা বেটিন্তরে কইয়ার যে প্লিজ মেহেরবানি করি প্রবাসী ভাই অকলর লগে ইলা গাদ্দারি করবা না, ইলা ধুকাবাজি করবা না, ইলা বাটপারি করবা না। তারার ই মায়ার মহব্বত আর তারার ই যে বুক ভরা কষ্টর আর ই সময়র মূল্যায়ন আপনারা করবা। তারা যুদি আপনারার মুখো হাসি ফুটাইবার লাগিয়া 2টা বছর বুকুত ফাত্তর বান্ধিয়া কষ্ট করি রইতো পারে, 2টা বছর আপনে স্বামীর ঘরো ধৈর্য সহকারে থাকতে পারতা নায়? চেষ্টা করলে পারা যাইবো। আল্লাহ তাআলা আমরা সারারে দিনর সহি সমুজ দান করউক। আমিন ইয়া আরহামার রাহিমিন।